নমস্কার, গিরিগিথানি। হাবি মোর গুরুজনরে সাজারাম হুমা, বারো মোর খুলাখুলি হাবিরে মোর হৃদয় কথাকা জানাও। মোর নাঙ আরতি সিনহা। মোর ঘর পাথারকান্দি খালপার লয়া মন্ত্রীগ্রামে মোর ঘর। মি তে সূত্রধারীগ, রাসর সূত্রধারীগ। তে মোর ওজা বইলতা উনাম গাঙর সৌরালোকে মণি রাজকুমারী, মোর ওজা ওর স্বামীগর নাঙ ডক্টর, ডাক্তার বাসল আগে, ডাক্তার কৃষ্ণমোহন সিংহ। গিরিগিথানি, হাবিও হবা ইয়া থাই, সুস্থ ইয়া থাই। আজি মি V24 live page এহানর মাঝে মি লাইভে আইলু। হানতে গিরিগিথানি, এহানাত যদি ভুল ত্রুটি অইয়া থাকে, লাইভ যে V24 live এহানর অ্যাডমিনগো মৃণালকান্তি সিংহ, ঔ গিরকগই মোরে, তার ঘর হাইলাকান্দি, মৃণালকান্তি গিরকে মোরে হেইচা আহান করল যে আমার রাসর সূত্রধারীর সম্পর্কে মানে খানি কথা মাতানির কা বুলিয়া মোরে হেইচা আহান করল। হানতে এ V24 admin এগো আজি বাক্কা 15-16 তারিখ তো করিয়া যে যে বক্তা বক্তব্য দিলা, বিশিষ্ট মানু, তানুর নাম হইতে ডক্টর প্রভাত সিংহ, ডক্টর মানস সিংহ, বীরেশ্বর সিংহ, বনবীর সিংহ, রাজকুমার সিংহ, তানু যে যে বক্তব্য দিয়া গেলা, নিয়াম মানে প্রয়োজনীয়, অত্যন্ত দরকারি মানে বক্তব্য দিয়া গেলা। গিরিগিথানি হাবিও হুনেদিক ও লাইভ মানে চাদিক। হানতে গিরিগিথানি, মি এসাদে মাতিক নাও জানো। আজি যে লাইভ প্রোগ্রাম এহানাত আহানি একা মাতলু হানতে V24 এহানাত সূত্রধারীগো মানে য়ারি আহান দিতে গেলে হানতে রাস এহানাত সূত্রধারীগর ভূমিকাহান কিহান, এহান য়ারি আহান দিতে গেলে হানতে গিরিগিথানি মোরতা খানি আয়ত্ত করি য়ারি আহান আনানি লাগতই। আনানি লাগতই হানতে গিরিগিথানি মোর যে কথাহানি যেহানি মাততৌ, এহানাত যদি ভুল ত্রুটি অইয়া থাক, গিরিগিথানি হাবি মোরে সমাজর সেবিকাগো, সমাজর শৌগো হিসাবে মোরে ক্ষমা করে দিন। হানতে মি যে সূত্রধারীগর মানে কথাহানি মাতাচ্চিতেগা যে আগে তুমি যে য়ারিহানি মাতাচ্চিতেগা, এহানাত যদি ভুল ত্রুটি থাকে মি এবাকা গুরু বন্দনার সময় সংক্ষিপ্ত করে। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর, গুরুরেব পরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। হা কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তুতে। তে গিরিগিথানি, এবাকা আমি ঔ কথাহানি মাতাত যাউরিগা যে 17 তারিখর আগে যে মাতানি কথাহানি লাগে, ঔহানি মাতাত যাউরিগা, গিরিগিথানি খানিক কহুনানি। নানা রকম, মানে, পৌরাণিক য়ারিগো এ নৃত্যকলা এতা নিকুলেসে। কলিযুগে, এ যুগে আমি কলিযুগ নাই। কলিযুগে কৃষ্ণলীলার লগে ঔ পৌরাণিক নাচা তিলয়া নুয়া নাচা ভঙ্গি মানুর হাবি হারৌপার জোয়ার অইয়া থাকে। শ্রীকৃষ্ণ চৈতন্য দেব অন্যতম পরম ভক্ত, বৈষ্ণব ধর্ম প্রচার করেসে নরোত্তম দাস ঠাকুর। ঔ সময় পূর্ববঙ্গ, বর্তমান বাংলাদেশ, মণিপুরে ধর্ম প্রচারর কা গিয়া মণিপুরর রাজা ভাগ্যচন্দ্রর লগে দেহা করিয়া ভাগ্যচন্দ্র নরোত্তম দাস গিরকরে আদর অভ্যর্থনা করিয়া তার ঘরে থইল। থইয়া নরোত্তম ঠাকুরে ভাগ্যচন্দ্র রাজা গিরকরে দীক্ষা দিল। ঔ দীক্ষা পেয়া ভাগ্যচন্দ্র রাজা তার রাজ্যহানাত ধর্ম প্রচার করা করল। বারো নৃত্যকলার উপরেও বৈষ্ণব ভাবর প্রভাব অইল। নরোত্তম ঠাকুরে ধর্ম প্রচার বারো রাজার মনহান প্রভুর পদে নিয়া বিভোল করল, বিভোল করল। এরপরে তো রাজার মনহান দৌর পদে নিয়া ইলই। পিছে পরে আকদিন পারা দিনা রাতি হপনে ভাগ্যচন্দ্র রাজারে হপনে মাতেরতা, হে মহারাজ, মি হারপাউরি যে তি মোর পরম ভক্ত সেবক। উহানলো মি বৃন্দাবনেও আয়া তরে মাতুরিতা। এহান হপনেদে ভাগ্যচন্দ্র রাজায় যে এহান হপনেদে যে স্বয়ং কৃষ্ণ মাতেরতা বুলে তা দেহের। হানতে যে হপনেদে হানতে এহান ভাগ্যচন্দ্র রাজায় কানাহাবাস টেঙারা মুখাহানাত স্বয়ং ভগবানে হপনেদে মাতেরতা যে কানাহাবাস টেঙারা উগর মুখাহানাত মি খাটল জারইয়া উঠেছু। ঔ খাটল উজার সেদিয়া আনিয়া মোর মূর্তি গ্রহণ কর। বারো রাজ্যহানাত মোরে প্রতিষ্ঠা কর। হে মোর পরম ভক্তগ, ভাগবতে লেংকরা মোর নিগূঢ় রাসলীলা তোরা নুয়া করে নাচা টেংঠা ভঙ্গি এলা মোর রূপতরে দেহুয়াউরি। তি মোর প্রজা হাবিরে প্রচার করিয়া এহান দেহুয়া, এহান হপনেদে ভাগ্যচন্দ্র রাজাই দেহের, মানে এহান মনে করিয়া দেহের যে স্বয়ং ভগবানে তারে মাতের। হপনেদে রাজাই ঔ ইয়াখান হুনিয়া আহির পানিল হক চেলয়া তারাকে বলল, হে মনমোহন, যুগল মূর্তি হপনে দেখল, উহান তার মনহানাত, মানে ভাগ্যচন্দ্র রাজাই তার মনহানাত উহান হবা করে আঁকিয়া থইল। যে কুম্বাকা বিয়ানহান ফুতিকা বুলিয়া বাসিয়া থানা নুয়ারল। বাসিয়া থাইতে থাইতে মিকুপ যেবাকা বিয়ানহান ফুল, মিকুপ আহান নারী লইয়া ভাগ্যচন্দ্র মহারাজা তার প্রহরী, প্রজারে ডাকলো, ডাহিয়া যে মাতলো, হে প্রহরী, হুনো, কানাহবাস টেঙারাগো মুখাহানাত খাটল গাছ আছে পাশে। ঔ খাটল গাছ উজা সেদেয়া আনুগা বুলিয়া ভাগ্যচন্দ্র মহারাজাই আদেশহান দিল প্রহরীতারে। প্রহরীতা রাজার আদেশহান পেয়া গেলাগা কানাহবাস টেঙারাও গিয়া টেঙারাওর মুখহান যেবাকা পেইলাগা, পেয়া চেইতারা হান্তে খাটল উজার একেবারে ইঙাল ইঙাল অইয়া পহরসে। প্রহরীতা দেহিয়া খাংলাই গিয়া অবাক অইয়া চানা করলা। একেবারে গাছ উজারে টেঙারাগর কুনা কাঞ্চে হাবি ইঙাল করেসে। প্রহরীতাই অবাক অইয়া গাছ উজারে হমা দিয়া পড়া, হে প্রভু, এহান আমি কিহান রূপহান দেহিয়ার বুলিয়া হমা দিয়া পড়লা। পিছেদে কিহান করলা, গাছ উজা সেদানিয়া করলা। গাছ উজা সেদেইতারা হৌগদে মহারাজ, ভাগ্যচন্দ্র মহারাজ বারো চিন্তাত পড়িল যে এতাই গাছ উজা সেদিয়া তা মি প্রভুর মূর্তি এগো কারেলো হংকরিত, কুরাং পেইত বা কারিগর, এহানর চিন্তা ভাগ্যচন্দ্র মহারাজা চিন্তাত পড়িল। পিছেদে প্রহরীতাই গাছ উজা সেদিয়া নিয়া মহারাজা প্রাসাদে নিলাগা। এহানতে প্রহরীতার হাদি আকতা হঠাৎ মানে দক্ষ রূপ ধরেসে ভক্ত আগর দেহা পেইল। হান্তে কর্মচারীতাই, প্রহরীতাই যেদিন করলা মনে মনে, এ দক্ষ রূপ ধরেসে এগো হাবিরাংত আলাদা রূপ আহান অসে। এগো মহারাজার পেট নিয়া চিকা। নিশ্চয় এগোই প্রভুর মূর্তি এগো হংকরানি পারতই। এহান মনে করিয়া প্রহরীতাই মহারাজার পেট নিলাগা। নিয়া, মহারাজ, এ আমি এ দক্ষ রূপ ধরেসে এ ভক্ত আগো পেইলা, নুয়া ভক্ত আগো পেইলা। প্রভু, এগো আমি এপেই থালাংতা, নিশ্চয় এগোই আজি হংকরানি পারতই। এহান মাতিয়া রাজার উপে দিলাগা। শিল্পীগো মহারাজারে মুরমু নঙিয়া হমা দিল। উপে মহারাজাই মাতেরতা, হে দক্ষরাজ, তি এগো মূর্তি এগো হংকর বুলিয়া মাতল। উপে দক্ষ রূপ ধরেসে ভক্ত অয়া মাততা, মহারাজ, মি যে রূপহান গাছে মানে দেখলু, সাগরর জোয়ারহান মোরাং লাগিল পারা। তার সংস্পর্শে মোর প্রাণ এলার্ট অয়া নাচের পারা। হান্তে মহারাজ উহান ভক্ত অয়া মাতেরতা মহারাজ। হান্তে ভক্ত অয়া মহারাজরে মাতলতা, মহারাজ, আহান করিক, মূর্তি এগো দিয়গই হংকরিক। মহারাজ মোর গুরুগো, মি মহারাজর শিষ্য অইয়া, এ রূপহান, যে রূপহান দেহসত, উহান মতে মূর্তি এগো হংকরিক। মহারাজে যে হপনেদে এলা নাচা দেসত, মহারাজ, তি ঔ এলার সুর দিতেই থাইস, মি প্রভুর মূর্তিগো হংকরতৌ। ঔ সুরর লগে তালে তালে মি হংকরতৌ। এহান মাতল। উপে ভাগ্যচন্দ্র মহারাজাই আহিগো জিপিয়া যে রূপহান হপনেদে দেহেসে, যে সুর তাল এলা বাগাদেসে, উতা অকরল। মহারাজ এলা উতা দিয়া দিয়া কীর্তন করানি করল। রূপাকার ভক্তগো প্রভুর চরণহানো হঙনি অকরল। রূপাকার মানে ভক্তগো তার রূপহান পাহুরল। বিভোল অইল, একেবারে বিভোল অইল। তা নিনিগো ধরল। প্রভু নিজে নিনিগো ইয়া হারৌর সীমা নেই। শিল্পীগোর আতে আহানর পর আহান হঙিয়া যারগা। এগোদে মহারাজাই আহিগো জিপিয়া সুর, ভঙ্গি, তাল, নাচা দিতেই আসে। রাজাই হপনহান যেসাদে দেহেসে, উসাদে ব্যতিক্রম নাই। প্রভুর মূর্তি এগো হঙইল। রাজাগিরি মহারাজ, ভাগ্যচন্দ্র মহারাজা আহিগো মেলিয়া মূর্তিগো দেহিয়া, প্রভুর মূর্তিগো দেহিয়া মুগ্ধ অইল। শিল্পীগো একেবারে স্তব্ধ অইয়া, ঠান্ডা অইয়া থাইল। শিল্পীগোরতা ঠয়গো নিকুলিং নিকুলিং বুলে। সময় উহানাত এগোদে মন্দিরগোর মা ঘড়ি, ঘন্টা, সানাই, নুংশিপা অকরল, দৌ আইলা বুলিয়া প্রচার অইল। হবা খেলতামে, হবা দণ্ড, ঔ প্রভুর মূর্তিগো হজাক অইল। প্রভুরে মন্দিরে প্রতিষ্ঠা করল। ঔ সময় মণিপুরে বামুন বুলিয়া আগো নেই। উহানর সালে রাজার প্রভুর নৃত্য সেবার ভার এহান কারাং দিতৌতা বুলিয়া বারো মহারাজা, ভাগ্যচন্দ্র মহারাজা চিন্তাত পড়িল, মোর প্রভুর সেবাহান কারাং দিতৌতা, কুরাং পেইতৌতা, কুঙ্গই করতৌতা, এহানলো চিন্তাত পড়িল। প্রভুরে ত্রিসন্ধ্যা কুঙ্গই পূজা দিতৌতা, এহানলো। এসাদে খালকরিয়া থাইল। বারো আরাক রাতি ঘুমজিতেগা রাতি হপনেদে রাজারে বারো হপনেদে দেহুইল, হে মহারাজ, ব্যাসদেবে শ্রীমদ্ভাগবতে পঞ্চম অধ্যায় যে রাসলীলাহান লেংকরিয়া থদেসে, উহান তি বারো নৃত্য কীর্তন করিয়া সুর দিয়া বারো প্রচার কর। ঔ নাচা এলা মোর পূজা হিসাবে চলতই। এলাই, ঔ নাচা এলাই মোর পূজা হিসাবে চলতই। আস্তা মণিপুর হাবি মোর এলার সঙ্গে মোর রূপগুণ গেয়া দিনে রাতে এলা, ছন্দ, নাচা দিয়রিস। বারো তোর, ভাগ্যচন্দ্র মহারাজারে মাতেরতা, তোর কুমারী কন্যা আছে। কুমারী কন্যা মানে কুমারী নিঙল শৌ আছে মহারাজারতা, ভাগ্যচন্দ্র মহারাজারতা। ঔ নিঙল শৌর নাঙহান ইলতাই, কন্যাগর নাঙহান ইলতাই বিম্বাবতী। ঔ রাসলীলা শ্রীরাধিকার পাঠহান দেনার উপযুক্ত। তি তোর জিলক বিম্বাবতী, বিম্বাবতী আরাক নাঙহান ইলতাই অনু। তি তোর বিম্বাবতী অনুরে এ লীলা কীর্তন শিক্ষাদান কর, তেই মোর উপযুক্ত পূজারী। তি আর অন্য পূজারী না বিচারি, বিচারানি না লাগতই, হিন্নাবি। এহান মাতল বারো হপনে। এসাদে নিকা ভাগ্যচন্দ্র মহারাজা হপন দেহে। হপনেদে রাজা রাসলীলা দেহে। বারো হপনে শ্রীকৃষ্ণ, স্বয়ং শ্রীকৃষ্ণ আয়া রাসলীলা নাচা রাজারে বাগাদের। নিকা বিয়ানে উঠিয়া রাজার সুর, ছন্দ, তাল, ভঙ্গি, নাচা, জিলকরে বাগাদেনা অকরল। ভাগ্যচন্দ্র মহারাজা রাস চারিহান করেছে। ঔ রাস উতা ইলতাই মহারাস, নৃত্যরাস, বসন্তরাস, বারো কুঞ্জরাস রচনা করল। এ চারিয় রাস যেতা যেতা সুর, ছন্দ, তাল, হাবি তা হপনেদে পেইল। রাজা একরুম নিশ্চিত ইয়া, ভাগ্যচন্দ্র মহারাজা একরুম তে নিশ্চিত ইয়া, জিলকরে মন্দিরে প্রভুর পূজা ভারহান দিয়া দিল। রাজকন্যা অনু বিম্বাবতী প্রভুর চরণে আত্মসমর্পণ করিয়া, রাধা ভাব মনে করিয়া কৃষ্ণর পূজা করানি করল। বাপকরাং হিকেসে এলা নাচালো তিন সন্ধ্যা মন্দিরগর বেদিগর বইয়া কৃষ্ণরাং নিবেদন করানি করল। ঔসাদে পূজা করতে করতে কৃষ্ণ পূজা বাগিগ অইয়া মণিপুরে প্রচলিত অইল। এবাকা মণিপুরে ঔ তাল মান সম্বন্ধে, সরি, এবাকা মি ঔ তাল মান সম্বন্ধে খানি মাতি। মণিপুরী ভাষালো, আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষালো মহারাস ঔহানরে কৃষ্ণর পঞ্চপ্রাণ বুলিয়া মাতেছে। মণিপুরী বৈষ্ণবর ঔ নাচা উতা নিয়াম হারৌ মনে দের। এ মহারাসর ভঙ্গি পারেং, বৃন্দা পারেং বুলিয়া যে দুহান আছে, পারেং শব্দর অর্থ অধ্যায়। যেবাকা এ নৃত্যরাস অইতই উবাকা দর্শক মণ্ডলী এই অধ্যায় দিয়ান নালমসে নাহি, নালমসে পেয়া উঠে তারা না করে। গিরিগিথানি, এরাত খানি য়ারি বলি। আমারতা রাস আহান করলে। কৃষ্ণ হারেসি আইতে বুলে যিতারাগা দিল্লি। বারো গোপী আহান অইলে, আমার গোপীগো মাসাত এখানে আনছেগা, আহিকা বুলে শুনি যিতারাগা। কিন্তু ঔহান মহা অপরাধ। এবে যে প্রভুয়ে মাতেছে, যদি যিতারাগা ঔহান অইলে প্রভুরাং অপরাধ অইতারা বুলিয়া প্রভুয়ে মাতেছে। হান্তে এহানাত মহারাজাই, ভাগ্যচন্দ্র মহারাজাই, জিলকরে রাসলীলা বাধেছে, ঔহানলো স্বয়ং মহারাজ ভাগ্যচন্দ্র অইলতাই রাসধারী, যে রাসের রাসধারীগো, উগো রাসধারীগো, স্বয়ং ভাগ্যচন্দ্র মহারাজা। বারো ডাকগো ধরিয়া তাল নাচা বাগাদের বুলিয়া উগো অইলতাই স্বয়ং অদ্বৈত প্রভু। বারো এলা দিয়া বাগাদের বুলিয়া তা স্বয়ং শ্রীবাস পণ্ডিত। বারো এবাকা সূত্রধারী বুলিয়া। রাসহানাত যে সূত্রধারীগো থাইরি, সূত্রধারীগো অইলতাই যেগো, সূত্রধারীগো যেগো উগো অইলতাই শ্রীমতী রাধা। শ্রীমতী রাধা বারো, হ্যাঁ, শ্রীমতী রাধা, শ্রীমতী রাধা উগো কুংগো? বিম্বাবতী। মহারাজ, ভাগ্যচন্দ্র মহারাজ ছিল। হ্যাঁ। বারো রাসধারীগোর লগে যেগো ডাকগোলো বইয়া থা, উগো স্বয়ং বাসু ঘোষ, স্বয়ং শ্রীকৃষ্ণ স্বরূপ। তে গিরিগিথানি, ভুল ত্রুটি সূত্রধারীগোর আজিকার এরিয়া কাছে তা সূত্রধারীগোর মানে সম্পর্কে আলোচনা। আনতে গিরিগিথানি, এহান পেয়া মি যেহানি হারপাসু মানে মাতলু, বা এহানি তে নিশ্চয় হাবিও হারপা থাইবাই। ভুল ত্রুটি অইয়া থাইলে মোরে ক্ষমা করে দিও। আনতে আজিকার যে মি কথাহানি মাতিয়া গেলুগা, আজিকার যে মি কথাহানি মাতিয়া গেলুগা, এ কথাহানির আসল মানে মোর রচিতাগো, মোর বাংলাদেশগো, এইগাগো, রাসধারীগো, এইগার নাঙহান পূর্ণচন্দ্র শর্মা। হাই, আরো কে যেহান যেহান মাতিবি, এ কথা হাইহান। মি মোর গুরুদেব, মোর যে জেঠাবেয়ক দিল্লিত নাচা বাগা আছিল, ও দাদা ওরাংত করি অন্তিম কালে তা মোরে খাতাহান মোরাং সমর্পণ করলান্তে, ও খাতাহানাত এই য়ারি চুটিহান পাবেলু, পেইলু হান্তে মোর আরতি গিথানকে ফোন করিয়া মাতলো। মাতলান্তে, ঠিক আছে, মোরাং কথা চুটিহান লেখেছু দাদার কথাহান, তে উহান আমার কথা মতো মিলে কি না মিলে না, করে পাকলে হুনি তো বুলিয়া মাতলান্তে, তেও হাচু মসে বুলিয়া, এই য়ারি চুটিহান আমি বাংলা ভাষা, বিষ্ণুপ্রিয়া ভাষালো লিখিয়া এ চুটি আমি গিরিগিথানি দর্শক মণ্ডলীরাং হুনিলাম। যদিও ভুল ত্রুটি থার, লেরিক তে হাবিও পাকরসো, হাবিও চাহতা, আমি তোমার কিতা মাততাঙাইতা। ভুল ত্রুটি থাইলেও নিজর কনাক শৌ হান্না পাসি বুলিয়া অপরাধ মনাত মার্জনা করে দিলাম। এবারে ইয়ান আমি রাধা বাবু এবার দিমনা কিতা? কৃষ্ণর নামহান মোরে নিংকরিয়া, কৃষ্ণর নামহান মোরে নিংকরিয়া। কুলগিরিতা নুংশিপা চেয়া, কুলগিরিতা নুংশিপা চেয়া, কৃষ্ণর নামহান মোরে নিংকরিয়া। তুলসী মঞ্জুরি যতনে থয়া, তুলসী মঞ্জুরি যতনে থয়া, কস্তুরী কুঙ্কুম, কস্তুরী কুঙ্কুম, কস্তুরী কুঙ্কুম, কৃষ্ণ নাম মোরে নিংকরিয়া। কুলগিরিতা নুংশিপা চেয়া, কৃষ্ণ নাম মোরে নিংকরিয়া। গিরিগিথানি, আর কথাহান মাতানি মনাউরি, এহানাত ভুল অইলে ক্ষমা করে দিও। যে আমারতা রাসলীলা করিয়ার আমার মণিপুরী সমাজে, বিষ্ণুপ্রিয়া মণিপুরী সমাজে রাসহান করলাম করি, রাসর দিনহান পলে এতা আনিয়া, পলে এতা আনলাম করি, পলে এহান সেম করিয়া, বৃন্দাই মারা কাক করিয়া আমি পলে এহান। তাত করিয়া গোপীগো হাজিতেও যে মাং মানু হাজিনি না করে। সেঙয়া সেং মানু হাজিতারা। হাজিয়া গোপীগো মালরূপে নিলাম করি। উপেইত সে বামুনেগই গোপীগোরে সেং করে দেন, যাহাতে কোনো মাং সেং না হমাক বুলিয়া। হান্তে গোপীগো মালরূপে নাচাত হমেলিয়া করি আমারতা যে ভুল কাম আহান করিয়া, গোপীগো সকনে না করে। গোপীগোরে সকইয়া, সিটি পিনলো পয়সা, মুরেদে গাতাই পারা, পেট গাতাই পারা, উহানে গোপীগো চেইতেও হবা না লাগে। বারো ভাব জিনিস আরো নষ্ট। হান্তে লাগে তা পয়সা দিয়া হমানি, কুপাহান থইয়া, উপেই দিয়া হমানি। গিরিগিথানি, এহান খানিক খেয়াল করিয়া চেইও। এহানতে বোঝানোর জিনিস নেই আসে। মি মাতলু বুলে মই না সই, যেহান মি মোর মন না, বা মি মুখ মি উদ্ধার বুলেও না, আতাও মানে মাতারা, উহান লগে আজি তুলিয়া ধরুতা। আতাতে কিতা? আমি না, না করি। কিহান করতু? মিনালদা। এহানাতে তৈয়ার হো না কিতা? হ্যালো, সুবিনয় সিনহা, ধন্যবাদ। অর্চনা সিনহা, ধন্যবাদ। ইন্দ্রজিৎ রাজকুমার, ধন্যবাদ। মানস দা, ক্ষমা দেবে। তে মিনাল দা কিহান করতাম? আগো দেড় খান নালো করে থাক, নাকি তা? আহান মাতবে না। নানা হবা করিয়া লেনতে পারছে। হ্যাঁ? এরা দিয়ে তে নাও দিতে রাখতে। কয়টা বাজলো? কয়টা বাজলো? 8টা বাজলো। 7:30। আর খানি দে, এলা হান দোয়ান। হ্যাঁ? এলা হান দোয়ান। ও, দিদি, আর এক কথা না। আর কত এলা হুনুয়া। আচ্ছা, ঠিক আছে। নাঙহান মাত, নাঙহান, এলা, এলা। নাঙহান। হ্যাঁ? নাঙহান মাতে দে। কিহান এলা? মানুগো নাঙহান বাগা দে। মৃণালকান্তি। হ্যাঁ। মৃণালকান্তি মাতলো তো আর এলা হান দোয়ান। প্রবলা দে, খানি খানা চাপে যাবো, নৌ মারো। স্ক্রু নৌ মারো। এমনি ঘরের ভিতরে থাক। মন্থর তালেতে চেরিগা ধরি, মন্থর তালে, মন্থর তালে চেরিগা ধরি, মন্থর পূর্ণিমার জোনা, অন্তর তালে হৃদয়, অন্তর তালে। রাজকুমার সিনহা। সোমা সিনহা, কৃষ্ণ প্রেমময় লীলা। রাজকুমার সিনহা। ধন্যবাদ। এলাহান দুহান হুনিক। এলাহান দুহান হুনিক। এলাহান হুনিক। ইয়াতে এলাহান দুহান হুনিক। এলাহান দুহান তে। মোরে নন্দ পুতকে তাই মোরে দেনা কানা খারাপ। আজি দিয়া দি। বংশীধারী।